ครับ วันนี้เฮามาเล่าค่าวหงส์หินกั๋นต่อนะครับ บทตี้ 14 นี่ก็ได้ไปอยู่สี่ต๋อนนะครับ วันนี้มาเถิงต๋อนตี้ห้าแล้ว อันต๋อนตี้แล้วนี่เปิ้นอัน พวกนครบาลเสนาพวกนั้น เปิ้นได้สืบทราบแล้วก็ซักไซ้ไล่เรียงหมดเรียบร้อยแล้ว สารภาพมาแล้วนะครับ เถิงอันหกสนมนั่นนะ โอเคนะครับ เฮาลองไปก่อยต่อแล้วนะครับ หันก่อ ก่อนตี้เฮาจะไปต่อนะ เฮามาก่อยลักษณะก๋านเขียนค่าวของเปิ้นก่อนนะครับ อันค่าวโบราณนะ อันเปิ้นจะมีหลักก๋านเขียนของเปิ้นนะครับ ก็คือเจ็ดตั๋วเตียว สามตั๋วเหลียว บาทหลังบาทหน้า โอเคนะครับ หันก่อ มันก็จะทำหื้ออันวรรคตี้นึ่งและวรรคตี้สามเนี่ยเป๋นสามกำเป๋นส่วนใหญ่แล้วกั๋นมาเนี่ย อย่างวันนี้มีน้อยหน่อย ปงประยูร ตังแม่ไท้ โอเคได้ไหม ตังแม่ไท้ นอกนั้นเป๋นสี่หมดเนี่ย ก็คือถ้ามันอธิบายความบ่ชัดนะ ต๋ามอย่างเยี่ยมเน่มตวง ถ้าอธิบายความบ่ชัด เปิ้นก็อนุโลมหื้อเป๋นสี่กำได้ใช่ไหม ก็หื้อผะหารอย่าได้ละไว้ เนี่ย โอเคนะครับ ก็อนุโลมหื้อเป๋นสี่ได้ มันก็เหมือนอันก่อนแปดตลาดในภาคกลางนะครับ เปิ้นบอกว่าบาทมันมีแปดกำ ถ้าอธิบายความบ่ชัด เปิ้นก็อนุโลมหื้อเป๋นเก้าได้ไหม เก้ากำได้ โอเคนะ มันก็คล้ายๆ กั๋นนะครับ มา ครับ วันนี้เฮามาดูฉันทลักษณ์เลยนะครับ วันนี้ฉันทลักษณ์ อันค่าวปกติแล้วมันจะมีอยู่สามบาทนะครับ มันนึ่งบท นึ่งบทมีสามบาท บาทนึ่ง บาทสอง บาทสามนะครับ หันก่อ ยกเว้น เปิ้นเอาบาทนึ่งกับบาทสามไปยุบรวมกั๋นเนี่ย อย่างนี้ นี่ ยุบแล้วมันเป๋นอันยุบรวมบาทแล้วก็ หันก่อ หันก่อ อันนี้บาทนึ่ง หันก่อ บาทสอง อันนี้มันบาทสามกับบาทนึ่ง มันยุบรวมกั๋น เหลือเป๋นยุบรวมบาทนะครับ เนี่ย ตั๋วนี้ หันก่อ แล้วก็มาขึ้นบาทสอง หันก่อ แล้วอันนี้มาก็เป๋นลุ่มปื๊น เป๋นบาทสาม หันก่อ โอเคนะครับ แล้วก็อันบาทตี้นึ่ง หันก่อ บาทตี้นึ่ง มาแล้ว พรหมพาย หันก่อ อันบาทตี้สอง หันก่อ โอเคนะ บาทตี้สอง 12 ผู้ แล้วก็เอา อันนี้ก็ยุบรวมบาท หันก่อ วันนี้มียุบรวมบาทสองอัน สองอันตี้นะครับ มา เฮาจะมาอ่าน มา เฮามาก่อยเลยนะครับ หันก่อ ครับ วันนี้เฮามาดูเลยนะครับ หันก่อ อันฉันทลักษณ์นะครับ ฉันทลักษณ์ ฉันทลักษณ์ค่าวนะครับ หันก่อ โอเคนะครับ ปกติแล้วอันค่าวนะมันจะมีอยู่ อันนึ่งบาทนะมันจะมีสี่วรรคนะครับ หันก่อ กำต๊าย แต่ละวรรค แต่ละวรรคเปิ้นบอก เปิ้นกำหนดเสียงมาตั้งแต่โบราณแล้วนะครับ หันก่อ ว่าเฮามาไล่ก่อยนะครับ หันก่อ วันนี้ขึ้นอันนี้วรรคตี้นึ่งของบาทตี้นึ่งนะ เปิ้นบอกว่าลงด้วยเสียงสามัญก็ได้ จัตวาก็ได้ หาร เป๋นเสียงอันจัตวาครับ หันก่อ อันวรรคตี้สองนี่ลงด้วยเสียงตรี สั้นก็ได้ ยาวก็ได้ จัก เป๋นเสียงตรียาว ตรีสั้น แล้วแต่มา วรรคตี้สามนี่ลงด้วยเสียงโทพิเศษ โทเมือง เยี่ยม นะครับ เยี่ยม หันก่อ วรรคตี้สี่นี่ลงด้วยเสียงสามัญนะ อันนี้มันเป๋นบาทตี้นึ่ง หันก่อ หันก่อ บาทตี้นึ่งนะ ลงเสียงสามัญ โอเคนะครับ หันก่อ อันต่อไปบาทตี้สอง ก็คือบาทค่าวก้อมนะครับ หันก่อ สาวรับเจ๊า กิ๋นข้าวหมากก๋อง บ่าวเตียวกอง กิ๋นจิ๊กกะจ้ง กิ๋นน้อยๆ นะ เอานะ สาวรับเจ๊า เสียงตรียาวนะครับ มา อย่าได้ละไว้ ไว้ก็เสียงตรียาวนะครับ โอเคนะครับ มา โอเคนะ วรรคอันต๊ายวรรคตี้สองนี่ ลงด้วยเสียงจัตวาครับ หันก่อ โอเคนะ กูน ขะกูน วรรคตี้สามนี่ลงด้วยเสียงสามัญครับ ยูน พะยูน ปะยูน โอเคนะครับ วรรคตี้สี่นี่ลงด้วยเสียงโทพิเศษ โทเมือง โอเคนะครับ มา หันก่อ อันนี้ได้ไปสองบาทแล้วนะครับ อันนี้มาเปิ้นเอาอันบาทนึ่งเนี่ย แล้วก็บาทสามตรงเนี้ย หันก่อ เนี่ย อันเนี้ยสามเนี่ย อันนี้บาทสามเนี่ย ยุบรวมกั๋นเนี่ย มันก็เลยเหลืออัน มันหายไปบาทนึ่ง ก็อันนี้ก๋ายเป๋นอัน เป๋นยุบรวมบาทนะครับ หันก่อ โอเคนะครับ หันก่อ เอามาดูนะครับ อันยุบรวมบาทนะครับ หันก่อ ต๋ายวรรคตี้นึ่งของยุบลำบาด หันก่อ เสียงอันสามัญก็ได้ จัตวาก็ได้ คา เป๋นเสียงสามัญนะครับ หันก่อ มันก็คล้ายๆ กับอันวรรคตี้นึ่งของบาทตี้นึ่ง และบาทตี้สามนะ บาทตี้สามเนี่ย หลวง หันก่อ โอเคนะ หันก่อ หันก่อ อันบาทตี้สามเนี่ย เหมือนกั๋นนะครับ หันก่อ โอเคนะครับ เนี่ย เสียงสามัญก็ได้ จัตวาก็ได้นะครับ ต่อไป ต่อไปอันวรรคตี้สองนะ ลงด้วยเสียงโทพิเศษ โทเมือง ข้า ข้า โอเคนะครับ ข้า ก็อัน วรรคอันเนี่ย วรรคตี้สองของบาทตี้นึ่งนี่มันจั๊ก เออ เสียงตี๋สั้นตี๋ต๋ายนะครับ หันก่อ เนี่ย หันก่อ อันวรรคตี้สองของอันบาทตี้สามเนี่ย ลุ่มปื๊นเนี่ย เสียงตี๋เนี่ย หันก่อ อันนี้เปิ้นลงด้วยเสียงได้ หันก่อ ได้ ได้เป๋นเสียงอันโทพิเศษโทเมืองก็ หันก่อ โทพิเศษโทเมืองนะครับ ได้นะครับ หันก่อ ได้ หันก่อ โอเคนะครับ ได้นะครับ ได้นะครับ เสียงโทพิเศษโทเมืองนะครับ หันก่อ เนี่ย ได้ ข้า หันก่อ เนี่ย ได้ ข้า หันก่อ เต้ากั๋นนะครับ หันก่อ อันวรรคตี้ เอาวรรคสุดท้ายก่อน วรรคตี้สามเนี่ย อันวรรคสุดท้ายนี่มัน เนี่ย หกองค์เนี่ย หกองค์ หก เสียงจัตวา องค์ เสียงอันสามัญนะครับ อันนี้มันมาจากอันวรรคตี้ อันนี้นี่ อันวรรคตี้สี่ของบาทตี้นึ่งเนี่ย ปายลูนนะ หันก่อ มันมีปายลูนแล้ว สามัญ สามัญ และจัตวาสามัญนะ โอเคนะ หันก่อ เนี่ย หกองค์ หันก่อ โอเคนะครับ เอามาดูไปลอ เนี่ย หันก่อ วรรคตี้นึ่งเปิ้นมี เนี่ย เสียงอันจัตวาสามัญน่ะ ศีลธรรม หันก่อ นะ เนี่ย โอเคนะครับ หันก่อ อันนี้ครับ สับสนหน่อยนะครับ หันก่อ ไล่หื้อตันนะครับ โอเคนะครับ หันก่อ อันนี้หกองค์มาจากบาท อันหกองค์นี่มันมาจากอันว่า อันบาทตี้นึ่งนะครับ สองตั๋วของบาทตี้นึ่ง วรรคตี้สี่ หันก่อ แล้วอันนี้ลอ อันนี้เนี่ย วรรคตี้สามนี่เปิ้นเอามาจากปู๊นนะครับ บาทจบปู๊นนะครับ บาทจบ บาทจะก่อนแลนายเฮยนะ หมดครกหมู่หกองค์ก่อนแลนายเฮยนะฮะ เนี่ย เปิ้นยังไม่ลงด้วยเสียง ลงด้วยเอกส่งนะครับ เนี่ย ลงด้วยเอกส่งก็คืออะหยังครับ ก็คืออันนั้น ไม้เอกเสียงเอกนะครับ ไม้เอกเสียงโทนะครับ แล้วก็เสียงเอกและเสียงโทนะ มันมีสี่เสียงนะครับ เปิ้นลงไอ้ต๋ายวรรคตี้สามนี่ได้มา แล้วมีเสียงตี๋กำกับอยู่ตังหน้า เนี่ย คก เป๋นเสียงตี๋สั้นตี๋ต๋ายมา คก โอเคนะครับ คกเป๋นเสียงตี๋สั้นตี๋ต๋ายนะ อยู่ข้างหน้าเนี่ย มา หันก่อ ก็เลย อันนี้เป๋นค่าวยุบลำบาทนะครับ พวกเพจะฆ่า ก็เอาไปฆ่าหมดคกหมู่หกองค์ฮะ โอเคนะ เอามาดูแถมอันยุบลำบาทฮะ แถมบาทแล้วครับ หันก่อ โอเคนะครับ หันก่อ นี่ วรรคตี้นึ่งนะครับ วรรคตี้นึ่ง ต๋ายวรรคตี้นึ่ง ลงด้วยเสียงสามัญก็ได้ จัตวาก็ได้ ธรรม เป๋นเสียงสามัญครับ หันก่อ วรรคตี้สองนี่ลงด้วยเสียงโทพิเศษ โทเมือง อู้ อู้ อันโทเมือง โทอันพิเศษนะครับ เสร็จแล้วศีลธรรมเนี่ย หันก่อ ศีลธรรมนี่มันมาจากอันวรรคตี้สี่ของบาทตี้นึ่งนะ สองกำต๋ายของวรรคตี้สี่ วรรคตี้นึ่งอะ มันก็เป๋นเสียงสามัญ สามัญ หรือจัตวาสามัญน่ะ ศีลธรรม หันก่อ จัตวาสามัญ แล้วก็มีเอกส่งเนี่ยนะ วรรคตี้สามเนี่ย เปิ้นเอามาจากปู๊นนะครับ บาทสุดท้ายก่อนจะจบนะ อันบาทจบ เอามาจากบาทจบนะครับ ก่อนจะลงว่าเพิ่มยุส่งใส่ เพิ่มยุใส่ศีลธรรมก่อนแลนายเฮยนะ ก่อนจะเป๋นก่อนแลนายเฮยนะ ก็ลงด้วยวรรคตี้สามเนี่ย มันลงด้วยอันเอกส่งนะครับ หันก่อ อันนี้เป๋นไม้เอกเสียงเอกนะ หันก่อ มันลงได้ เอกส่งนี่มันมีได้สี่แบบนะครับ ก็คือไม้เอกเสียงเอกนะครับ ไม้เอกเสียงโท แล้วเสียงเอก แล้วก็เสียงโทนะครับ หันก่อ โอเคนะครับ หันก่อ เสร็จแล้วมีเสียงตีกับอยู่ตรงหน้าเนี่ย มา โอเคนะครับ เสียงตี ยู้นะ ยู้ใส่ศีลธรรม หันก่อ อันนี้คือยุบลงบาตรนะครับ เอาละ ละ อันบาทตี้สาม อันบาทตี้สามนี่มัน นี่ หันก่อ ลงด้วยอันบาทตี้สามนะครับ เปิ้นวรรคตี้สามนี่ลงด้วยเสียงสามัญครับ หันก่อ สามัญ หันก่อ เสร็จแล้วอันวรรคตี้สี่นี่ลงด้วยเสียงตีครับ สั้นก็ได้ ยาวก็ได้ ปื้น อันนี้คือบาทตี้สาม หันก่อ ตี้อธิบายกี้มันเป๋นยุบลงบาตรนะครับ หันก่อ โอเคนะครับ เอาละ ต้านก็หันแล้วนะครับ ยุบลงบาตรสองยอง สองยุบนะครับ เอาละ เอาละ อันต่อไป ต้าน อันนี้ต้านฉันทลักษณ์นะครับ ต่อไปก็ต้านฮู้ก่อว่าเปิ้นอันตี้เปิ้นฮ้องว่าค่าวนี่มันเพราะเหตุใดครับ เออ ครับ มันก็อย่างอี้นะครับ เปิ้นเอากำของแต่ละบาท ต๊ายของแต่ละบาท แต่ละบาทไปโยงกับอันต๊ายวรรคตี้สองของบาทต่อไปนะครับ หันก่อ เนี่ย ก็เป๋นอี้ไปกู้บาทกู้บาทนะครับ หันก่อ โยงอันนี้ไปเรื่อยๆ นะครับ หันก่อ คือมันยาวมันเจ๊กค่าวไปเลยนะ หันก่อ ดูนะครับ กำต๊ายของอันบาทตี้นึ่งเนี่ย ลูน เออ เปิ้นก็มาโยงกับกูน เออ ต๊ายวรรคตี้สองของบาทตี้สองเนี่ย หันก่อ โยงกั๋นกับสัมผัสสระ สระอุน สระอุนนะ กำต๊ายของอันบาทตี้สองนี่นะ เปิ้นก็มาโยงกับข้า ต๊ายวรรคตี้สองของอันยุบลงบาตรเนี่ย อันยุบลงบาตร หันก่อ หน้ากับข้ากับสระอา สระอา โอเคนะครับ กำต๊ายของอันยุบลงบาตรเนี่ยเว้ย องค์นะ องค์ หันก่อ เปิ้นก็มาอันก้องกับหง เออ ก้องกับหง อันต๊ายวรรคตี้สองของบาทก้อมเนี่ย หันก่อ เป๋นบาทก้อม ค่าวก้อมเนี่ย บาทตี้สองนะ หันก่อ มันหายไปบาทนึ่ง โอเคนะครับ หันก่อ เปิ้นก็อย่างอี้ไป โยงกับอี้ไปเรื่อยๆ แล้วก็เปิ้นบ่ขาดต๋อนเลยนะครับ หันก่อ โยงกันไปเรื่อยๆ นะ หื้อมันยาวเหมือนเจื้อกค่าวนะ โอเคนะครับ หันก่อ เสร็จแล้วอันมันเหมือนไปเจื้อกค่าวมันหายไป มันเหลือก็ค่าวอย่างเดียวไปเดี๋ยวนี้ เปิ้นเลยฮ้องว่าค่าวอย่างเดียวนะครับ เอาละ ต้านก็ฮู้แล้วนะครับ ระหว่างบาทเปิ้นเอาสระไปก้องกั๋น แล้วทีนี้ระหว่างวรรคเปิ้นเยียะใดกั๋นครับ เออ เอาละ เฮามาอู้เป๋นกู้เป๋นกู้ไปนะครับ กู้ตี้นึ่งก็วรรคนึ่งวรรคสองนะครับ กู้ตี้สองก็วรรคสองวรรคสาม ว่ากู้ตี้สามก็วรรคสามวรรคสี่นะครับ โอเคนะครับ อันวรรค กู้ตี้นึ่งนะ วรรคนึ่งวรรคสองเนี่ย ในค่าวหงส์หินนี่เปิ้นจะเน้นนะครับ เน้นหื้อมันก๋านอันสัมผัสกั๋นแบบอันเนื้อเรื่องอะ เออ เอาเนื้อเรื่องเป๋นใหญ่นะครับ มันบ่ได้เอาสระมาก้องกั๋นเหมือนอันแต่ละบาทนะครับ หันก่อ แต่ละบาทเปิ้นเอาสระไปก้อง หันก่อ อันแต่อันวรรคนึ่งวรรคสองนี่เปิ้นจะเอาอันเนื้อเรื่องมาก้องกั๋นนะครับ เอาเนื้อเรื่องไปก้องกั๋น เอาเนื้อเรื่องตี้มันฮู้เรื่องกั๋นนะ แต่ถ้าสมมุติมันสัมผัสกั๋นสระก็ได้แล้ว เออ ก็ถือมันปุ๊กไปก็ เออ มันปุ๊กไปสัมผัสไป โอเคแล้วกั๋นมา โอเคแล้วกั๋นมา เอามาไล่ก่อนละ ก็หื้อพหารอย่าหื้อ นี่ๆๆๆ หันก่อ มันมีสระอาน สระอานอยู่ตี้นี่ หันก่อ พหารอย่าหื้อ โอเคแล้วกั๋นมา บ่ต้องเอาเน้นสัมผัสสระ หันก่อ อันนี้ลอ อันนี้อย่าได้ละไว้นะครับ มา อย่าได้ละไว้นะครับ ให้สืบ อันนี้พอดี พอดีมันได้สระไอ สระไอตรงนี้หันก่อ มันปุ๊กสัมผัสไปเองเน่อ มันจะได้หามาใส่นะ โอเค หันยังครับ ให้สืบ ให้สืบขกูล หันก่อ สมัยนั้นเปิ้นให้นะ หันก่อ บ่หื้อนะ ก็หื้อสูบนะ มันหื้อนั่นแหละ สมัยนั้นเปิ้นยังว่าให้สืบ ให้สืบขกูล โอเคนะ อันนี้ถือว่าปุ๊กสัมผัสนะครับ หันก่อ ต่อไปนะครับ พวกเพจะฆ่าก็เอา ไปฆ่าก็เอานะ มันจะมีสระอา สระเอา เอา หันก่อ หันก่อ อันนี้ผ่านไปสามกู้แล้ว เป๋นก๋านสัมผัสเนื้อเรื่องสองกู้ อันนี้ได้อันสระไอกู้ โอเคนะครับ ต่อไปนะครับ ตังแม่ท้าย เออ แม่ท้ายนะครับ ตังแม่ท้าย ลงท้ายนะครับ หันก่อ สู่ข้า สู่ข้าเนหง หันยังครับ สู่ข้าเนหง โอเคนะครับ สัมผัสแบบอันเนื้อเรื่องนะครับ บ่ใจ้เอาสระไปก้องกั๋นได้มาเนี่ย สรุปแล้วสี่กู้นะครับ เป๋นสัมผัสสระ อันไปกู้นึ่ง แล้วก็สัมผัสอันเนื้อเรื่องไปสามกู้นะ โอเคนะครับ อันต่อไปนะ วรรคตี้สองและวรรคตี้สามนะครับ วรรคตี้สอง วรรคตี้สาม เฮาอู้ไปเป๋นกู้ เป๋นกู้ไปนะ ก็วรรคตี้สอง วรรคตี้สามของบาทตี้นึ่งนี่ก่อน หันก่อ หันก่อ ปกติสามตั๋วเดียวนะครับ อันวรรคตี้สามเนี่ยมันจะต้องทำหน้าตี้เป๋นสามตั๋วเดียวนะครับ ต๊ายวรรคกับกำต๊ายวรรคมันจะต้องเหลียวมาหาต๊ายวรรคตี้สองนี่ หันก่อ อันนี้เยี่ยม เยี่ยม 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 เหลียวมาหาจั๊ก หันก่อ อันนี้เปิ้นบอกว่าเหลียวแบบเนื้อเรื่อง หันก่อ มันจะเอาเหลียวแบบสระบ่ได้ เพราะว่าอันนี้เป๋นเสียงอัน เป๋นเสียงตี๋ต๋ายตี๋สั้น มันจั๊ก อันนี้จะเอามามัก เอามาตั๊กนี่บ่ได้ มาลงตี้นี่บ่ได้ เพราะว่าจะเอามักเอาตั๊กเอาหยังมันมาลงตรงนี้บ่ได้ เพราะว่ามัน วรรคตี้สามนี่เปิ้นกำหนดแล้วว่าเป๋นเสียงโทพิเศษโทเมือง โอเคนะครับ อธิบายไปหลายเตื้อแล้วนะครับ เยี่ยมนะครับ อย่าหาเหลียวมาจั๊กเนี่ยมา แต่ถ้าสมมุติเป๋นไว้เนี่ย เป๋นเสียงอันยาวเนี่ย มันก็ลง เอาเหลียวแบบสระก็ได้ สระไอ สระได้ ไม่ อะหยังมันก็ว่าไปนะ ใครมา ก็เหลียวแบบสระได้ ก็สรุปแล้วก็หื้อเหลียวได้สองอย่างนะครับ เหลียวแบบสระก็ได้ เหลียวแบบอันเนื้อเรื่องก็ได้นะครับ หันก่อ วรรคตี้สอง วรรคตี้สาม บาทนึ่งเนี่ย โอเคแล้วครับ ต่อไปวรรคตี้สองและวรรคตี้สามของบาทก้อม ค่าวก้อมเนี่ยแหละครับ อันนี้วรรคตี้สามเนี่ยทำหน้าตี้เป๋นสามตั๋วเหลียวนะครับ อันนี้เน้นเหลียวแบบสระนะครับ หันก่อ หื้อเหลียวเน้นนะครับ เน้น บ่ใจ้บังคับนะครับ เน้น เน้นหื้อเหลียวแบบสระ ยุน ยุนเหลียวมาหากุน หันก่อ สระอุน สระอุน หันก่อ แต่มันก็ยังว่ามันมียกเว้น ยกเว้นนะ ตี้ว่ามันบ่ได้บังคับนะครับ มันบางครั้งนี่มันเป๋นสระอุนเนี่ย มันเป๋นอัน เป๋นหยุน เป๋นหยุ่น เอาละ หันก่อ มันอยู่ตี้นี่มันได้ละว่า เพราะว่าอันต๊ายวรรคตี้สามเนี่ย เปิ้นกำหนดว่าเป๋นเสียงสามัญนะครับ เอาหยุ่น เอาหยุ่นไปไว้ข้างหน้าบน หันก่อ แล้วก็เอากำอะหยังก็ได้ตี้มันเสียงสามัญลง แล้วนี่ก็แต่งเป๋นหัวเฮือโยงเลยนะครับ หันก่อ อธิบายไปหลายเตื้อแล้ว หัวเฮือโยงนะครับ ครับ ต่อไปวรรคตี้สองและวรรคตี้สามของบาท ของบาท อันนี้ยุบลงบาทนะครับ มันบาทตี้สามเพ่ เอาบาทตี้สามเพ่ก็ได้ บาทตี้สามเพ่ นี่ บาทตี้สาม วรรคตี้สอง วรรคตี้สามของบาทตี้สาม หันก่อ อันนี้ก็ใจ๊หลักก๋านกับอันวรรคตี้สอง วรรคตี้สาม บาทตี้นึ่งเนี่ย จะเหลียวแบบสระก็ได้ เหลียวเป๋นเรื่องก็ได้ ลง เหลียวไปหาได้ บ่ต้องเอาสระไอ สระไอ หันก่อ อันนี้เหลียวแบบเนื้อเรื่องนะครับ หันก่อ ได้ตึงสองอย่างนะครับ หันก่อ เอาละ ต่อไป วรรคตี้สอง วรรคตี้สามของบาทอัน วรรคตี้สองและบาทตี้สามของบาทอันยุบลงบาทเนี่ย มา ยุบลงบาทเนี่ย อันนี้บ่จ๋ำเป๋นจะต้องอันสัมผัสสระกั๋นได้นะครับ หันก่อ บ่จ๋ำเป๋น เปิ้นบ่ได้เน้นนะครับ แต่ถ้าสมมุติมันสัมผัสกั๋นได้ก็ดีนะ ก็เอาแบบฟลุกอะ ฟลุกสัมผัสไปนะ บ่ต้องเอาเน้นสัมผัสนะครับ โอเคนะ หันก่อ ได้แล้ว หันก่อ ต่อไปวรรคตี้สามและวรรคตี้สี่นะครับ อันวรรคตี้สามและวรรคตี้สี่ วรรคตี้สามและวรรคตี้สี่ของบาทตี้นึ่งเนี่ย แล้วก็บาทตี้สามเนี่ย บาทตี้สามเนี่ย บาทตี้สามเนี่ย จ้องลงลุ่มปื๊น หันก่อ เปิ้นเมื่อ 100 ปี๋ตี้แล้วเปิ้นถือว่าเป๋นวรรคเดียวกั๋นนะครับ เป๋นวรรคเดียวกั๋นนะครับ หันก่อ เปิ้นถือว่าอัน บางทีมันอาจจะสัมผัสอันสองตั๋วหน้า สองตั๋วหลังเนี่ย อาจจะสัมผัสกับสามตั๋วหน้าได้ด้วยสระหรืออักษร หันก่อ เนี่ย อันนี้หันก่อ อันนี้มันลง อันนี้มันลุ่ม หันก่อ มันเป๋น ล ล อักษร หันก่อ อันนี้สัมผัสอักษรเนี่ย ลงลุ่มปื๊นเนี่ย มันค่าวมันม่วนนะครับ หันก่อ มันม่วนนะ เปิ้นถือว่ามันวรรคเดียวกั๋น ปัจจุบันนี้เปิ้นได้แยกกั๋นเป๋นสองวรรค สองวรรคเนี่ยนะ มันก็เลยก๋ายเป๋นสี่วรรคหมดนะครับ โอเคนะครับ หันก่อ อันนี้เยี่ยมปายลูน หันก่อ อันนี้หันก่อ อันนี้บ่สัมผัส หันก่อ โอเคนะครับ หันก่อ ปัจจุบันเปิ้นแยกกั๋นเป๋นสองวรรค สองวรรคไง เพราะว่าอันต๊ายวรรคตี้สามของบาทตี้นึ่งเนี่ย มันเป๋นเสียงโทพิเศษโทเมือง โอเคนะครับ อันต๊ายวรรคอันตี้สามของบาทตี้นึ่ง บาทตี้สามเนี่ย มันลงด้วยเสียงสามัญนะ โอเคนะครับ หันก่อ ครับ ก็แล้วมันมีฉันทลักษณ์ของเปิ้นอะ เนี่ยได้ เปิ้นก็เลยแยกไปนะครับ และสำหรับอันวรรคตี้สามและวรรคตี้สี่ของบาทยุบลงบาทนี่นะครับ หันก่อ อันนี้ก็บาง ถ้าเป๋นอันบาทสุดท้ายเปิ้นจะเขียนติดกั๋นนะครับ เปิ้นจะเขียนติดกั๋นนะครับ หันก่อ อันเนี้ย หมดหกหมู่หกองค์เนี่ย มันถือว่าเป๋นวรรคเดียวกั๋นนะครับ หันก่อ ถ้าเป๋นบาทสุดท้ายนะครับ หันก่อ แล้วก็ก่อนแลนายเหย หันก่อ แต่อันถ้าเป๋นยุบลงบาทธรรมดาเนี่ยก็แยกเป๋นสองวรรค สองวรรคเนี่ย มันจะได้หันเป๋นสี่วรรคเหมือนกั๋นนะครับ โอเคนะครับ เอาละ ต่อไป อันต่อไปนะ หนาฐานแล้วนะครับ หันก่อ อันสัมผัสระหว่างบาทระหว่างวรรค อันแบบใดก็อธิบายหื้อหมดแล้วนะครับ หันก่อ แต่อันค่าวหงส์หินนะ เปิ้นยังเน้นแถมสามสี่อย่างนะครับ เปื้อจะหื้อค่าวมันมื่นลื่นไหลนะ ครับ อันแรกก็คือเอกทรงนะครับ เปิ้นหันอันเสียงตรีอยู่ตี้ไหนบ่ได้เนี่ย เสียงโทพิเศษอยู่ตี้ไหนบ่ได้เนี่ย เปิ้นจะพยายามหาเอกทรงใส่นักๆ นะครับ หันก่อ ใส่หื้อได้นักตี้สุดนะ มันอยู่ตี้ไหนก็บ่ฮู้อะ อยู่ตางก๋างวรรคหรือต๊ายวรรคอะหยังก็บ่ฮู้ ก็พยายามหาใส่นักๆ หันก่อ แล้วก็มันจะมื่นลื่นไหล มันไปม่วนไปเองนะครับ อันเอกทรงนะ มันมีอยู่สี่แบบนะครับ อันตี้ผมว่าเนี่ย ตี้ลงอันต๊ายวรรคตี้สามเนี่ย หมู่เนี่ย โทษที เอกทรงนั้นมันมีสี่แบบ ก็คือไม้เอกเสียงเอกนะครับ หันก่อ ไม้เอกเสียงโทนะครับ แล้วก็เสียงเอก แล้วก็เสียงโทนะครับ หันก่อ หันก่อ โอเคนะครับ สี่อย่างนะครับ ตี้เป๋นเอกทรงเนี่ย ตี้มันเอาไปทรงเสียงตรี ทรงเสียงโทพิเศษเนี่ย อันตี้สองนั่นก็คือเน้นอันกำตี้มันเป๋นอันอักษรตั๋วเดียวสองตั๋วติดกั๋นนะ หันก่อ อย่างเนี้ย พวกเพ อย่างเยี่ยม ยอยอ หันก่อ โอเคนะ หันก่อ อันตี้สามก็คือกำตี้มันเป๋นอันสระสองตั๋วติดกั๋นนะ หันก่อ โอเคนะครับ หันก่อ สระสองตั๋วติดกั๋นนะ หันก่อ แล้วก็มันก็จะอันมื่นลื่นไหลไปเองเลย หันก่อ โอเคนะครับ ก็เดี๋ยวหันจะบอกนะครับ โอเคนะครับ แล้วก็อันตี้สี่ก็คือกำซ้ำม่วนนะครับ หันก่อ มันเหมือนกับยอดไม้เตื้องนะครับ อย่างเช่น ไปปู๊น ไปเพ มาหั้น มานี่ เนี่ย มันซ้ำแล้วมันม่วนนะครับ โอเคนะครับ มันเหมือนกับยอดไม้เตื้องนะครับ หันก่อ ครับ เฮามาไล่ก่อยนะครับ หันก่อ ก็หื้อ เนี่ย แม้กระทั่งหื้อเนี่ย เสียงโทพิเศษ หันก่อ เนี่ย อันเนี้ย หื้อนี่มันเสียงโทพิเศษนะครับ หันก่อ อันเนี้ย โทพิเศษ โทเมือง หื้อ เปิ้นก็เอาก้อเนี่ย ก้ออันเนี่ย ใบมาส่งหื้อเนี่ย ตังหน้าเนี่ย ก็หื้อ อันนี้มันอันไม้เอกเสียงโทนะครับ เนี่ย ก้อเนี่ย ก้อเนี่ย หันก่อ เสียงโทนะครับ ส่งหื้อ ก็หื้อ แต่เวลาอ่านจริงๆ แล้วอันค่าวเปิ้นเอาก่อนะ ก็หื้อพระหาญนะครับ อันอย่าหื้อ อันนี้ก็หื้อมันอะไรมา อย่าหื้อ อย่าหื้อเนี่ย หันก่อ เปิ้นก็เอาอย่าเนี่ย หื้อ อันนี้ก็หื้อนะครับ หันก่อ เปิ้นก็เอาอย่าเนี่ย อันไป อันส่งหื้อ หันก่อ โอเคนะครับ อันเนี้ย อย่าส่งหื้อเนี่ย อันนี้แล้วก็ อันนี้ อันต้นวรรคของอันวรรคนึ่งเนี่ย ก็หื้อ ต้นวรรคของอันตี้สองเนี่ย อย่าหื้อ ไอ้กำว่าหื้อนี่มันซ้ำครับ มันซ้ำ ก็หื้อ อย่าหื้อเนี่ย โอเคนะ แต่เปิ้นเอาไว้คนละวรรคนะ เนี่ย นี่คือกำซ้ำม่วนนะครับ แล้วก็ต่อไป จักเสียงตรี เปิ้นก็เอาสืบ เนี่ย สืบเนี่ยมันเป๋นอันสืบเนี่ยมันเป๋นไม้เอก บ่ใจ้ไม้เอก อันเสียงเอกนะครับ พอสืบเนี่ยเป๋นเสียงเอกนะครับ ส่งจัก หันก่อ เนี่ย ได้แล้วไหม ได้แล้ว เรื่องใหญ่ แล้วก็ต๋ามอย่าง แล้วก็ไอ้ต๋ามอย่างนี่มันก็คือเป๋นก๋านสัมผัสเลือนๆ นะ มันสระอา สระอาเหมือนกั๋น หันก่อ อันนี้มันสะกดด้วยตั๋วมอม้า อันนี้สะกดด้วยงอ เปิ้นถือว่าเป๋นสระกู้นะครับ สระอา สระอาตึงกู้นะ เพียงแต่มันตั๋วสะกดคนละตั๋วครับ มันก็เลยเป๋นอันสัมผัสเลือนๆ นะ บ่าเดี่ยวเขาบ่นับถือแล้วนะครับ แต่อย่างไรมันก็เป๋นสระกู้นะครับ หันก่อ อันต่อไปก็เยี่ยม เป๋นเสียงโทพิเศษนะ เปิ้นก็เอาอย่างเนี่ย อย่างนี่มันเป๋นอันไม้เอกเสียงเอกเนาะ อย่างเยี่ยม หันก่อ ก่อนจะเยี่ยมแล้วก็อย่างเยี่ยม มันม่วนนะครับ หันก่อ อย่างส่งเยี่ยมมา แถมมาป้อมเป๋นยอยอ หันก่อ ปายลุน หันก่อ ลงด้วยปายลุน หันก่อ โอเคนะครับ ต่อไปนะครับ หันก่อ ได้ อย่าได้ ได้เนี่ยมันเสียงโทพิเศษ โทเมือง หันก่อ เปิ้นก็เอาอย่าเนี่ย อย่านี่มาใส่ อันส่งตังหน้าเนี่ย อย่าได้ เนี่ย ส่งโทพิเศษ อย่าได้ ละไว้ ไอ้ละก็เป๋นเสียงตีแม่ ไว้ก็เป๋นเสียงตีอะ เอา เปิ้นก็เอาอย่า ส่งตึงได้ ส่งตึงละ ส่งตึงไว้ อยู่ตังหน้าเนี่ย โอเคนะครับ หื้อสืบขกูล ให้สืบขกูล ปงปะยุน ปงกับปะ หันก่อ เป๋น ป ป เนี่ย ป ป แล้วก็อักษรกู้นะครับ ปงปะยุนสืบไป เมื่อหน้า หน้ามันเสียงโทพิเศษ หันก่อ หน้าเสียงโทพิเศษ เมื่อมันเป๋นไม้เอกเสียงโทนะครับ เมื่อหน้า โอเคนะครับ หันก่อ ได้แล้ว หันก่อ หันยังครับ หันก่อ พวกเพ พวกเพนี่มันเป๋น พ พ นะ พ พ เป๋นอักษรกู้นะ หันก่อ เนี่ย มัน พวกเพ จะคา เพชฌฆาตนั่นแหละ เพชฌฆา มันฆาตมันลงได้ เพราะมาเอาเพชฌฆานะ ก็เอาไปฆ่า ฆ่ามันเสียงโทพิเศษ หันก่อ ไปเสียงสามัญ เอาเสียงสามัญ เปิ้นเอาก็เนี่ย อันก็เนี่ยเป๋นไม้เอกเสียงโทนะ ก็เนี่ย ก็เอาส่งฆ่าเนี่ย ส่งตังหน้า เอาไปส่งตังหน้า โอเคนะ ส่งฆ่าเนี่ย หมดครบหมู่ อันนี้มันเป๋นอันวรรคตี้สามของบาทอัน บาทยบลงบาทแล้วครับ หกองค์ หันก่อ โอเคนะครับ เอาละ ต้านหันแล้วนะครับ หันก่อ หันลูกเล่นกั๋น อันเอกส่ง อักษรกู้ สระกู้ หันก่อ กำซ้ำม่วน เนี่ย หื้อ หันก่อ ก็หื้อ อย่าหื้อ เนี่ย กำซ้ำม่วน หันก่อ เอาละ เอาละ ทีนี้ต้านหันแล้วก็เฮา ทีนี้เฮาก็จะมาเล่าค่าวต่อแล้วนะครับ ต่อจากตะวาเนี่ย เมื่ออันหกสนมเปิ้นสารภาพเสี้ยงแล้ว เดี๋ยวขอกิ๋นน้ำหน่อยนะครับ เมื่อหกสนมสารภาพเสี้ยงหมดแล้ว ไอ้ว่าเอาหมาดำมาเปลี่ยนอันกุมารน้อยนะ เอาเลย เอาละ ก็หื้อพหาร เอาเลย สั่งละพหาร อย่าหื้อสืบจัก อันนี้พญาปาลาเปิ้นสั่งละ ต๋ามอย่างเยี่ยมปายโลน อย่าหื้อมันเป๋นอย่างเยี่ยมมา อย่าได้ละไว้ ให้สืบขกูล ปงประยูรสืบไปเมื่อหน้า หันก่อ บ่หื้อมันมีเจื๊อเลย บ่หื้อมีเจื๊อ พวกเพชฌฆา เพชฌฆาก็ไอ้เพชฌฆาตนั่นแหละ ก็เอาไปฆ่าหมดครบหมู่หกองค์ เอาไปอัน เอาอันหกองค์จายน่ะ หกหมู่หกองค์เนี่ย หันก่อ เอาไปฆ่าหมด ตังแม่ท้าย ตึงแม่โตย หันก่อ สู่ฆ่าเนหงส์ สู่ฆ่าเนหงส์ เอามันต๋ายไปนะ ตัดส้นสะลง ตกลงต่ำใต้ เอาลงในหลุม มาขุดหลุมนะ ลงต่ำใต้ แผ่นดินหลวง ก็อดบ่ได้ เยียะจ้องลงลุ่มปื๊น แผ่นดินมันแยกออกเลยนะ ร้ายแต่ว่า อันนี้มันเป๋นอัน เป๋นค่าวนะครับ ตัง 12 ตึงหมด 12 องค์นั่นแหละ ตึงแม่ตึงลูกนะ มืดมัว ครึกครื้น มันฟ้ามืดมาแล้ว โอเคนะ สนั่นก้องพรหมพาย ไปสนั่นไปเถิงฟ้าเถิงดินมา พรหมพายมา พรหมพาย กันดับขาดมิตร จีวิตซากก๋าย ต๋ายหมดละ ดับมิตรไปแล้ว ก็เถิงอบาย ตัง 12 ผู้ก็อยู่ ก็เอาหมดละ หมดสิ้นละ อบายแล้ว โอเคนะ ต๋ามออกในธรรม มันเป๋นธรรมแล้วก็เปิ้นเล่าในวัดในวาละ มันเป๋นอันกุมารน้อยโพธิสัตว์ เป๋นโพธิสัตว์มาเกิดแล้วก็ต๋ามออกในธรรม บ่ใจ้แข่งอู้ เพิ่มยู้ใส่ศีลธรรม อันนี้ก็ยบลงบาทแล้วนะ เพิ่มยู้ใส่ศีลธรรม ขอยกโต้ษไว้ ตี้เพิ่มหนานำ ปอหื้อเป๋นกรรม ใค่หัวตื่นเต้น อันอู้ไปหื้อมัน อันแบบใส่น้ำใส่ไฟพ่อง ใส่อันหยังพ่อง เปื้อมันม่วนบ่ดายเน่อ โอเคนะครับ หันก่อ อันลงก็อันเอา หกกุมารกับอันแม่ หกแม่สนมไปจัดก๋านเรียบร้อยแล้วครับ เพชฌฆาต เอาละ เรื่องราวมันจะเป๋นจะใดก็เอาไปติดต๋ามกั๋นต๋อนหน้านะครับ ต๋อนนี้เอาแค่นี้ก่อนนะครับ